వరంగల్ జిల్లా నరసంపేట నియోజకవర్గంలో గ్రామ పంచాయతీ ఎన్నికల 3వ విడత నామినేషన్ల ప్రక్రియ ప్రారంభమైంది. అందులో భాగంగా అధికారులకు జిల్లా కలెక్టర్ డాక్టర్ సత్యసారథ పలు సూచనలు చేశారు. అప్రమత్తంగా ఉండాలని ఆదేశించారు. నరసంపేట ఎంపీడీఓ కార్యాలయంలో సమీక్షా సమావేశం నిర్వహించారు. సర్పంచ్, వార్డు సభ్యుల నామినేషన్ల స్వీకరణలో ఎటువంటి లోపాలు లేకుండా పారదర్శకంగా పనిచేయాలని సూచించారు. ఎన్నికల నిర్వహణలో ప్రతి దశ అత్యంత కీలకమని కలెక్టర్ పేర్కొన్నారు. నామినేషన్ కేంద్రాల్లో అవసరమైన ఏర్పాట్లు ముందుగానే పూర్తి చేయాలన్నారు కలెక్టర్. I will now leave this place. Will you take it forward how to do this entire thing and what are all the critical documents, practical cases వాళ్ళు ఏమేమి చేస్తారు ROs including the home call thing. You share it with them and then this will be according to me I am done. So I am leaving right now. In case additional collector